Hi everyone, myself Dr. Santosh Kumar, consultant pediatrician at Suraksha Women and Children's Hospital, Kompally branch. So today we will discuss about snoring in kids. పిల్లల్లో యూజువల్లీ గురక అనేది నార్మల్గా వింటర్ సీజన్లో కానీ రెయినీ సీజన్ కానీ సీజనల్ వేరియేషన్స్ తోటి కోల్డ్ కాఫ్స్ అలా అప్పర్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్ వచ్చినప్పుడు కామన్గా గురక అనేది ఉంటూ ఉంటుంది. ఈ స్నోరింగ్ గురకకు మెయిన్ రీజన్స్ వచ్చేసి అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్ మెయిన్గా, ఇంకా కొన్నిసార్లు ఓవర్ వెయిట్ అనేది చాలా తక్కువ. ఓవర్ వెయిట్ వాళ్ళు ఉంటే వాళ్ళను మనం డైటరీ మాడిఫికేషన్స్, వెయిట్ రిడక్షన్కి ఎక్సర్సైజెస్ హ్యాబిచ్యుయేషన్ చేస్తే సెడెంటరీ లైఫ్ స్టైల్ నుంచి వాళ్ళని ఎక్కువ ఫిజికల్ యాక్టివిటీ ఏదైనా స్పోర్ట్స్కి ఎంగేజ్ చేసుకొని మనము డైటరీ మాడిఫికేషన్ చేసుకుంటే సరిపోతుంది. కానీ మోస్ట్ కామన్గా గురక అనేది అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్ వల్ల పిల్లల్లో వస్తుంది అనమాట. సో ఈ అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్లో మోస్ట్ కామన్ రీజన్ ఏంటంటే అడినాయిడ్ హైపర్ట్రోఫీ గురక రావడానికి. అడినాయిడ్స్ హైపర్ట్రోఫీ అనేది ఏంటిది, ఆ కండిషన్ అనేది ఈరోజు మనం తెలుసుకుందాం. అడినాయిడ్స్ అనేటి యూజువల్లీ మనకు అందరు బాడీ సిస్టంలో పిల్లల్లో ఉంటాయి. అవి పోస్టీరియర్ పార్ట్ ఆఫ్ ద నాజోఫారింగ్స్, ఇక్కడ నాజోఫారింగ్స్లో ఉంటాయి అడినాయిడ్స్ అనేటి. అడినాయిడ్స్ యూజువల్ ప్రతి కిడ్లో కూడా 2 to 4 years వరకు కూడా సైజ్ ఇంక్రీజ్ అవుతూ ఉంటుంది అనమాట. ఇట్స్ లింఫాయిడ్ టిష్యూ. అడినాయిడ్ ఈజ్ ఏ పార్ట్ ఆఫ్ అవర్ ఇమ్యూన్ సిస్టమ్. యూజువల్గా 4 years వరకు కూడా అడినాయిడ్ టిష్యూ అనేది పెరుగుతూ ఉంటుంది. ఆఫ్టర్ 5 years వరకు మ్యాక్సిమం సైజ్ గ్రో అయితే తర్వాత స్లోగా ఈ అడినాయిడ్ టిష్యూ అనేది రిగ్రెస్ అయిపోయి కంప్లీట్గా నార్మల్ అయిపోతుంది. మెయిన్ ప్రాబ్లం ఎక్కడ వస్తుందంటే అడినాయిడ్ టిష్యూ అనేది కొంతమంది పిల్లల్లో ఓవర్ గ్రోత్ అవుతుంది. ఆ ఓవర్ గ్రోత్ అవ్వడం వల్ల ప్లస్ అది మన ఎయిర్వే ట్రాక్ట్కి వెరీ నియర్ బై ఉంటుంది అన్నమాట అడినాయిడ్ టిష్యూ అనేది. సో అది ఓవర్ గ్రోత్ అయినప్పుడు ఏమవుతుంది, ఆ ఎయిర్వే ట్రాక్ట్ మీద అబ్స్ట్రక్షన్ చేస్తుంది అడినాయిడ్ టిష్యూ. అబ్స్ట్రక్షన్ చేయడం వల్ల పిల్లల్లో యూజువల్గా సమస్యలు ఏమొస్తాయి, దానివల్ల ఎయిర్వే ట్రాక్ట్ అబ్స్ట్రక్షన్ కావడం వల్ల నైట్ టైం నిద్రలో వాళ్ళు స్నోరింగ్, నాయిజీ బ్రీతింగ్ ఉండడము, మౌత్ బ్రీతింగ్ రావడం అనేది సమస్యగా మారుతుంది వాళ్ళు. సో యూజువల్లీ అంటే మేబీ అలర్జీస్ వల్ల కావచ్చు, లేదంటే ఇన్ఫెక్షన్స్ వల్ల కావచ్చు. ఇవి మెయిన్ రీజన్స్. అలర్జీ కానీ ఇన్ఫెక్షన్స్ కానీ వీటి వల్ల ఎక్కువ అడినాయిడ్ ఇన్ఫెక్షన్స్ అనేవి, అడినాయిడ్ హైపర్ట్రోఫీ అనేది జరుగుతూ ఉంటుంది అనమాట. సో అవి స్నోరింగ్, మౌత్ బ్రీతింగ్ ఉన్నప్పుడు పిల్లల్లో మోస్ట్ కామన్గా అడినాయిడ్ హైపర్ట్రోఫీ అనేది సస్పెక్ట్ చేయాలి. మరి ఈ అడినాయిడ్ హైపర్ట్రోఫీ ఇలానే వదిలేస్తే మన ప్రాబ్లం అవుతుందా, అలానే కొద్దిగా 5 years వరకు వెయిట్ చేయొచ్చా అంటే మనము రికరెంట్ అడినాయిడ్ హైపర్ట్రోఫీ ఇన్ఫెక్షన్స్ వల్ల ఏమవుతుందంటే యూస్టాచిన్ ట్యూబ్ కనెక్షన్ ఉంటుంది, అది బ్లాకేడ్ అవ్వడం వల్ల ఇయర్ ఇన్ఫెక్షన్స్ కూడా రావచ్చు అనమాట. ఇయర్ ఇన్ఫెక్షన్స్, సైనసైటిస్, హియరింగ్ ప్రాబ్లమ్స్, మార్నింగ్ పిల్లలకు నైట్ స్లీప్ డిస్టర్బెన్స్ ఉండడం వల్ల మార్నింగ్ డే టైమ్ స్లీపీనెస్ ఉండడము, ఇవన్నీ కాంప్లికేషన్స్ రావచ్చు. సో మనం బెటర్ ఎర్లీ స్టేజెస్ని మనము కాంప్లికేషన్స్ వరకు రాకుండా ఎర్లీ స్టేజెస్ని అడినాయిడ్ హైపర్ట్రోఫీ అనేది ట్రీట్ చేసుకుంటే మంచిది. దీన్ని ఎలా మనము డయాగ్నోస్ చేస్తాము, ఎక్స్రే లాటరల్ నాజోఫారింగ్స్తో మనము అడినాయిడ్ హైపర్ట్రోఫీ అనేది గ్రేడింగ్ అనేది డయాగ్నోస్ చేస్తాము. వన్స్ డయాగ్నోస్ చేసిన తర్వాత దీనికి ట్రీట్మెంట్ ఆప్షన్స్ అనేవి ఏంటి. సో ప్రీవియస్గా అయితే అడినాయిడ్ హైపర్ట్రోఫీకి ట్రీట్మెంట్ ఆప్షన్ అనేది ఓన్లీ సర్జికల్ ఉండే, కానీ ఇప్పుడు నాన్ సర్జికల్ వితౌట్ సర్జరీస్ కూడా మనము అడినాయిడ్ హైపర్ట్రోఫీ అనేది ట్రీట్ చేయొచ్చు. ఏం ట్రీట్మెంట్ ఆప్షన్ అంటే మనం దానికి కాజేటివ్ ఏజెంట్ ఏంది, రికరెంట్ ఇన్ఫెక్షన్స్ రావడానికి అలర్జీ ఏమన్నా ప్రాబ్లం అవుతుందా చూసుకోవాలి. సపోజ్ కిడ్ ఈజ్ అలర్జిక్ టు సంథింగ్, మనం అలర్జిక్ ప్రొఫైల్ చేసేసుకొని అలర్జీ ప్రొఫైల్లో కనుక పాజిటివ్ తెలిస్తే దానికి సంబంధించిన యాంటీ అలర్జిక్ మెడికేషన్ అండ్ ఇమ్యూనిటీ బూస్టర్స్, అవాయిడింగ్ ఆఫ్ అలర్జెన్స్ చేసుకోవాలి. అది ట్రీటింగ్ ద అలర్జీస్ ఇఫ్ చైల్డ్ ఈజ్ అలర్జిక్ టు సంథింగ్. ఒకవేళ అలర్జీ ప్రాబ్లం ఏం లేదు, ఓన్లీ అడినాయిడ్ హైపర్ట్రోఫీ ఉంది అనుకోండి, మనము నేజల్ స్ప్రేస్ అనేటివి ఇప్పుడు వాడుకోవచ్చు. నేజల్ స్ప్రేస్ ఓవర్ ఏ పీరియడ్ 1 to 2 months వాడుకుంటే మోస్ట్ ఆఫ్ ద కిడ్స్ ఆర్ రిలీవింగ్ విత్ ద నేజల్ స్ప్రేస్. ఓకే, ఒకవేళ నేజల్ స్ప్రేస్ మనము లాంగ్ టర్మ్లో వాడిన తర్వాత కూడా స్టిల్ స్నోరింగ్ అనేది కంటిన్యూ అవుతుంది, మౌత్ బ్రీతింగ్ కంటిన్యూ అవుతుంది, అండ్ హియరింగ్ ప్రాబ్లం ఏమన్నా డెవలప్ అవుతుంది, ఇయర్ ఇన్ఫెక్షన్స్ కూడా వస్తున్నాయి అంటే అప్పుడు మనం ఈఎన్టీ సర్జన్ని అడ్వైస్ తీసుకొని దాని ప్రకారంగా సర్జికల్ ఆప్షన్కి వెళ్ళాల్సి వస్తుంది. థ్యాంక్ యూ.